ប្រទេសកម្ពុជាយើងដែលមានការខ្វែងគំនិតគ្នាអំពីបញ្ហាមួយទៅបោះឆ្នោតមួយមិនទៅបោះឆ្នោតឃើញថានៅតែមានការចម្រុងចម្រាស់ដដែលប៉ុន្តែខ្ញុំសូមអនុញ្ញាតនិងសូមគោរពសន្និបាតទីចម្ងាយដល់បងប្អូនរួមជាតិយើងទាំងអស់ខ្ញុំសូមថ្លែងបាទមេត្តាសូមទៅបោះឆ្នោតទាំងអស់គ្នាសូមកុំទៅបោះឆ្នោត មូលហេតុដែលខ្ញុំបានជម្រាបបងប្អូនថាកុំអោយទៅបោះឆ្នោតនេះមិនមែនយើងទៅបោះឆ្នោតឬមិនបោះឆ្នោតនោះយើងមិនមែនថាយើងបានជ័យជម្នះឬមិនជ័យជម្នះទេតែខ្ញុំចង់ជម្រាបបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទាំងអស់ថាយើងធ្វើនេះយើងដើម្បីសម្លាក់នាយករដ្ឋមន្ត្រីអីហ្នឹងឲ្យបាននៅក្នុងអាណត្តិទី 6 ឆ្នាំ 2018 យើងនៅចូលតែមកទឹកទៀនទៀតទេអញ្ចឹងគឺថាបងប្អូនរួមជាតិយើងទាំងអស់យើងគុំទៅបោះឆ្នោតហើយខ្ញុំចង់ជម្រាបបងប្អូនសួរបងប្អូនថាតើយើងបោះឆ្នោតណាយើងបោះឆ្នោតហើយណាតើយើងបានលទ្ធផលអ្វីខ្លះហើយក្រោយពេលបោះឆ្នោតតើយើងបានលទ្ធផលអ្វីខ្លះយើងដឹងទាំងអស់គ្នាហើយថាការរៀបចំបោះឆ្នោតនេះជាល្បែងបាទ ជាល្បែងជាឆាកលខោនទេបោះឆ្នោតយ៉ាងម៉េចក៏មិនឈ្នះគេដែរហើយដូច្នេះគណៈបកប្រជាជនឬគណៈបកដល់9ណាគណៈបកទៀតនោះគឺជាគណៈបកមួយដែលបោះឆ្នោតបំផ្លាញលុយជាតិបាទបំផ្លាញលុយជាតិបោះឆ្នោតហើយក៏មិនដូចបោះឆ្នោតដែរបាទវានៅដដែលប្រទេសជាតិយើងគឺគ្មានច្បាប់គ្មានទម្លាប់ទេតើបងប្អូនចង់យើងបោះឆ្នោតដើម្បីអ្វី បោះឆ្នោតទៅគ្មានអ្វីផងហ្នឹងហើយយើងដឹងហើយថាការបោះឆ្នោតនេះវាអត់មានច្បាប់កំណត់ត្រឹមត្រូវទេដោយសារអីវាអត់មានគណៈបកចង់គ្រោះជាតិអត់មានគណៈបកមួយដែលយើងស្រឡាញ់ដែលយើងចូលចិត្តហើយដូច្នេះយើងអត់ទៅបោះឆ្នោតក៏អត់មានបញ្ហាដែរណា ខ្ញុំចង់ជម្រាបថាលទ្ធិសិទ្ធិសកលលោកនោះគឺវាខុសខុសគ្នាវាទៅតាមបប្រតិបត្តិសង្គមណាតាមបប្រតិបត្តិសង្គមហើយដូច្នេះការបោះឆ្នោតហើយនឹងបោះមិនទាន់បោះឆ្នោតវាអត់ខុសគ្នាទេអស់លោកវាអត់ខុសគ្នាទេវាដូចតែគ្នាតែប៉ុណ្ណឹងខ្ញុំចង់ជូនយើងចាំយើងបោះឆ្នោតក៏ដូចនឹងបោះឆ្នោត នៅតែនាយករដ្ឋមន្ត្រីឯងនឹងកាន់អំណាចដដែលអញ្ចឹងថ្ងៃនេះខ្ញុំសូមបញ្ចេញមតិរបស់ខ្ញុំថាសូមឲ្យបងប្អូនមិនបាច់ទៅបោះឆ្នោតគឺយើងពេលនោះគឺយើងនឹងទាញកកសម្ដេចឯងសម្លាក់ចេញពីកៅអីហើយណាគ្នាខ្ញុំសូមជម្រាបហើយបងប្អូនយើងដឹងហើយថាសង្គមសម្ដេចនេះគ្មានអ្វីដូចសង្គមសម្ដេចឯងទេសង្គមសម្ដេចឯង យើងឃើញថាហើយអ្នកក្រក៏អ្នកមានណាជាពិសេសខ្ញុំចង់ជម្រាបទៅអស់លោកលោកស្រីប្រិយមិត្តដែលអ្នកស្ដាប់ថាយើងដឹងហើយថាថ្ងៃទី 21 ថ្ងៃទី 23 តុលាឆ្នាំ 1996ណាសហគមន៍រដ្ឋជាពិសេសដល់8ប្រទេសនៅកម្ពុជាប្រទេសដែលបានចុះអត្ថលេខាឲ្យមានការបោះឆ្នោតឲ្យមានសិទ្ធិសេរីភាព อันเมียนแต่อุปักอันเมียนประเทศกัมพูชายังไทยเปรียบชันตะเพียบบรรณะเพียบตะไบให้ประชาชนคือยังเคยจะออกนี่ให้ทำเรื่องอัดเมียนเต้เรื่องอัดบานเต้นะคือช่วยตระรบตอนเมียนเดล่าบ้านรบตอนเมียนบุญชนะบุญชนะตามเรื่องบ้านรัฐบาลบุกมาดิถ้าเรื่องบ้านเต้เรื่องบ้านรัฐบาลเต้รัฐทัพปีบาลบ้านรัฐบาลเต้ในเพิ่มมุกปัญญาเต้เต้นะ แต่อปปะยุคคมทมนั่นคือทาบานบานตะเลิ่งจังบองโอนยืนดังออกเสียงท่ากาบัชรอดนี่ยืนบัชรอดอัตตาดิมายืนบัชรอดอัตตาดิยืนมันบ้าก่อนเดินแต่จังยืนต้องก่อนเดินแต่จังจังยืนได้กาต้นเจ้าบัชรอดหล่อจีเกียนนี่คือยมทรงจึงเรียบดอกบองโอนไปเจ็บตัวรอดมายืนท่ายืนดังให้ปฏิบัติสังคมนี่ คือสังคมเดรัจฉานคือสังคมมวยแต่ช่วยเอาไปเจ็บตัวรอดยังเวทเนียรุปะนะครบแปดอย่างสังข์นะ
xong bà chín đây thì cao sơ phục buồn chân nằm. Nhưng đại miết ấy, bà chín bà rọt chân nằm. Riêng dương chăng, chăng tu chăng bà chín đại miết ấy, dương ọt miết ấy. Nó, hai tình tham dơ đây thì lý. Nó, tôi tốt bốc bình minh. Thưa bác bóng ôi bà chín bà rọt mai dương, tu chăng bà tế. Nó, dương sài chìa riêng rọt thằng ngay. Nó, tham chinh chăng khắc nô. Nó, ngay nà bà thằng ngay hai nhập. Ngay nà bà thằng ngay sài dùng. Ngày nào có ngày bóc bánh nên tầm lắc. Ngày nào có ngày chắc đặc tục. Thế là dương khơi đấy của mặt ngày này. Nó miễn bánh hà nơi khách của phong thông tiệt hơi. Và miễn bánh hà nơi khách của phong thông tiệt hơi. Hãy được xin hãy xong công nghĩ kịch vừa ở khám ai nâng khám ai. Bài bạc xa mở kỳ xin nè. Vừa ở khám ai nâng khám ai bài xa mở kỳ xin nè. Bởi bài bạc xa mở kỳ xin nè. Bởi bài bạc xa mở kỳ xin nè. Bởi bài bạc Đô xa ra cài ra bằng hai nhiệt. Bà, chú lúc này có nông sống công chiếc. Nè, đô bác, bác trung ao khám ảnh. Bà, chú lúc này có nông sống công chiếc. Đô bác trung ao khám ảnh. Đăng dân, chân thư khi nhâm sông chân riêng phong ôm bởi chế bộ rõ dân ao sơ bác. Tí bánh hạ khám ảnh. Hãy bởi chế này, dân miên tài ca. Ba chất đã khá nha, chú lúc khá nha, bà cây khá nha. Ất miên đại rô, đừng nói đó trái chút đó bóng phố bà chết bà rọc hai dương mùi đoan mùi ca nà tê. Dương mơ tới thời hai dương đang hỏi tha cách để giúp rõ tầm bà trái dương nha. Tại quát miên chất tầm tí bà nhà hà bà chết bà rọc tê. Chia bà sạch thì nhóm xôm ăn nhạc, nhóm xôm ập thay tô. Đó ấm lúc bà trái đẹp bây mất đại quát quam trô sạch. Nà, để quát quam trô sạch nha. Tao sẽ ách quát tăng mơ khơi như phải chết cơ rọt lục bác với tình yêu tập này để riêng rọt ngay tế. Tao sẽ ách dương nơi cơ nông bà tế đại dương. Dương tình ốc nghĩa bàn đặt lực tầm căng, dương tình ốc nghĩa bàn cửa rốt. Tha bà rác mà hạ sát. Nó, cơ nông bà tế Campuchia, tao quát bàn phương ấy khắc tầm rạp dương. Nó, quát bàn phương ấy khắc tầm rạp riêng. Rồi đi dương rọt ngay, sắp ngay rọt ngay, ốc chết ốc tầm hành. Khơi đi. Quát miệng bàn mưu đi, quát miệng bàn khơi đi. Tầm rách ở rốt quát tư chỉ cho ác ở lấy khá ôi lùm liên cái nạc bạc bằng cổ chiếc. Nó, trong nâng ta dương cổ rốt sát ách. Và tê dương miệng sát ách ta dương là phọt ta. Sát ách dương nó khốn nông cầm miếc. Nó khốn nông cầm miếc đi vô bài. Nó khốn nông cầm miếc mà nông tay mà nẹ. Nó, dương cực mơ tư. Sát ách miên, bàn tay. Nó khốn nông cầm miếc tay nẹ vô bài mà nẹ. Hãy đối xin hãy sẵn sàng. Thì bạc khai riêng. Thì bạc khai bạc chiếc bộ rốt. Nó. Ta sẵn sàng bạc vừa ấy khá tầm lạp dương. Sẵn sàng miễn tay tầm lạp khám ai thế. Miễn tay tầm lạp dương thế. Và mang sẵn sàng tầm lo mơ dương tầng hơi thả bóng phố bạc chiếc bộ rốt dương. Tô. Tức. Nâng khai bạc chanh. Tức. Nua khai bạc chanh hông. Nó. Nó. Tô tức. Hai nâng tầm đám đầy xí lì. Bánh bóng. Sẵn sàng Sát dương nâu ai nà. Đâu vùng. Sát dương nâu ai nà. Mấy cho sát dương. Mình nước là. Đọc trái tì bánh hà kiệt. Đọc trái tì bánh hà. Sát kiệt của nó. Riết luôn ai. Ba. Nâng. Riết luôn ai. Tục riết mà nâng tục sát nhá. Ba. Nhâm xung dùm riết đó. Tục riết mà nâng tục sát. Tục riết mà nâng tục luôn ai. Châu bao quả chiếc của nó. Nhiên tục và nâng hào. Tao sát bạch. Nâu xuyên. Nơi xuyên, mâm mơ, quạt miên phần này, quạt miên trực kiếp, quạt miên mọt, miên ăn đát, quạt ớt miên tê. Phơ ấy cái, bằng chia tại vì lơ môi, cứ quạt miên cả đáy môi đấy. Tâm rạp cho ác lấy khả, tâm rạp sở nhề, tâm rạp và thạc tha. Áo ấy cần nạc bạc, bỏ chế chân đáy chế cần nạc bạc, tâm lạc và chế cổ rõt, riết luôn anh. Hãy cho chết nhung, xong anh nhé, xong mà vô bóng ô bị chế cổ rõt mà dân ta tao dương. Miễn sạch dân rốt phần nào, ta dân ọt sạch dân rốt phần nào. Né? Ní xuyên xong chìm riêng đó, ông lúc cũng thấy phải mất tên ọt lên chìa đẹp đọc. Ní xuyên mình mến xe xe này dễ thế. Tăng phí ơn mở, để dân miễn sạch, thao sạch chui dân bán phần nào thế. Nà, ní cứ chọc phanh hà lưng, chắc cứ chọc phanh hà lưng. Nhưng chân ca bắt chân ọt lỡ khám giấc ní. Nhưng xong phải đam hai, phải đam chiếc. Đông ôm, bỏ bắt chân ọt lỡ bán chùm lành. Bóng ôm bóng chân áo tớ bán chân nhé. Mó lơ cơ nạc bạc. Nó phẩm buôn cơ nạc bạc. Thế nhưng mình thả đây. Tại nó phẩm buôn cơ nạc bạc. Nó cứ chưa cần nạc bạc. Đại chỗ tớ phần. Bẩm phá như là thị kia thật bạc tay. Nó.
คณะปะยังรับประมวลคือโจเซฟมุนพลายเงือและที่เกียรติไตเต้บักไตกับลักษณะเคียงทรงกระดามหายกระดามเกียรติาบักสันนาบักคณะปะรับประมวลเนอชนะคณะปะประเกจเนอมวยนาเคียงทรงกระดามเคียงตัวสกอมร้อยเปรย์มาเคียงตัวสกอมร้อยเปรย์ท้าเคียงควบคุมมันทักคณะปะได้แต่กรณ์แต่ยังจำเรียกทางคณะปักดับประมวลนี่คือตื่อบังกลมรุกใกล้เอาคณะปักประเกจุนแต่ปนังเต้ปนใต้ยืนสำรักยึดจังอ้อเคลียนเลยไงที่ดับประมวลยึดติดตั้งไงที่มาไปประมวลมาส่งตัวในมดยังคล้องมาดอมแม่แล้วเขาไปได้บ่าคือทั้งไงที่มาไปประมวลแค่กระดาษนำปีป้อนดับประใบนี่บอกเออประเทศตัวอันยังสู้แซงประเทศหนึ่งกลายประเทศสมบูรณ์กาต้มเติมก่อนจะเอาอันนั้นเจ๊ยเจ๊ยอาอันมาเรียนไตรอาสำคัญนะนี่หายใจยังเกี่ยงกับก้อนในยุโรปแต่มันไตรแต่ปัจจัยโลกเกี่ยงนึกเธอปากประเทศตัวอันเธอปากประเทศไม่คุณไอ้มาเติมนี่หายใจยังเกี่ยงมาบอกบอลยังเด็กมาชนะอันระดับที่อัดชวนยังเต้กีทายยังสร้างลั่นกันนะปะประเทศตัวรัฐหลายคณะปักประเทศจนให้ไปที่ไหนอันตรายที่อาจช่วยยืมมาเต้นะที่อาจช่วยยืมเต้นะยืมต้มยืมเรียบมาลองให้มาลองเต้ยังคือยืมเงี้ยแต่นึกเจ๊ะเสียอาเนื้อเจ๊ะมีเรื่องใดตาเขาเหมือนเหมือนโฆษณาเอาคณะปักจองตรงเจ๊ะเลยเจ๊ะเหมือนเหมือนโฆษณาคณะปักประเทศจนแต่เขาเมื่อคืนยังอีโต้อันตรายที่ตามตามปัญญาที่ตามปรับมาให้กี่ท้าเอ็มมันเอาไปตรงตัวประเทศตัวรัฐเลยดิบางคนน่ะบอกว่าผมจะปรับยืนแต่ก็ชนะความเกลียดกันนะปะแต่กำปั้นกันอำนาจกันนะปะแต่ช่วยมาปฏิบัติประสบไงเกี่ยอาช่วยยืนมาเต้แต่บอกบางคนมันเติบโตชนะมันเติบโตชนะคือเกี่ยหนึ่งช่วยยืนทางนี่คือยิ่งสมความพยายามของเราอีพีแท้ยิ่งสมบังเปี้ยวยิ่งอ่อนบางคนปฏิบัติประสบมายืนหนึ่งไงต่อและกลายประเทศใดในขนมประเทศใดสมวิมหาปฏิกรรมบางผู้มหาปฏิกรรมประชันนั้นมันตัวตัวสกอกาอัชนาทไงที่มาไปกับบุญแท้กับร้านนี่คือมันตัวตัวสกอให้ก็มันตัวตัวสกอรัฐบาลไม่ได้นะนี่คือเสียมส้นตามพยานหาตามแนวเทียบนะนี่คือบางองค์ปฏิบัติประมาเยอะนี่เยอะถึงก้มระบักขมาเยอะนะบางเยอะช่วยขมาในปีนี้ขมาช่วยขมาขมาตามมาตีขึ้นนี่บางขมาใบบักตามมาตีขึ้นนี่ขมาสลับเฮยบ้าขมายสลับเฮานี่คือยมส้มประอัมพยาเราบอกพวกไปเก็บบรอกมาเยอะดูแทนประเทศหนึ่งกลายประเทศเอาเชียร์นึกไงซ้อคือไงที่มาไทยกับใบชายกะกะบ้าคือยืนจังก้อคือนี้ตึกเพื่อมหาปฏิกรรมประชังเนื้อขนมกาบอกชอบไงที่มาไทยกับบุญชายกะกะบ้าหายก่อรู้นุ่งหายยืนหนึ่งเพื่อปฏิกรรมบรรจบบรรจบเยอะคือยืนอัดตัวสกอลรถทับิบาลขนมครกเต้คือรถทับิบาลการทำนายต่อไงนี่เพียงต้มจิมเรียบบาต้มออกต้มหนึ่งต้มจิมเรียบปีโรจิตี้ก็ประทานเอาซาวด์มวยไงที่ก่อหนึ่งการเงินเรื่องทมដែលយើងរងចាំមើលដល់ក្តីរំភើបញាក់ញ័រមកយូរថ្ងៃយូរខែស្អីស្អីទាំងអស់ធ្វើដំណើរឆ្ពោះទៅរកការបោះឆ្នោតថ្ងៃ29កក្កដាយ៉ាងជៀសមិនរួចឡើយជប៉ុនដែលបងប្អូនខ្មែរចានកុសកបានធ្វើបាតុកម្មទៀនទាឲ្យដកខ្លួនចេញពីការកំប្រោការបោះឆ្នោតថ្ងៃ29កក្កដានេះមានថានៅសហរដ្ឋអាមេរិកនៅអូស្ត្រាលីឬនៅប្រទេសជប៉ុននឹងតែម្ដងក៏ហាក់ដូចជាធ្វើខ្លងធ្វើខ្វាក់ស្ដាប់មិនឮមើលមិនឃើញជប៉ុននៅតែបន្តផ្ដល់ជំនួយដល់កូជូបោដែលបានបង្ហាញច្បាស់ណាស់ទៅហើយថាជាសម្លេងលំអៀងទៅខាងគណបកកណ្ដាលអំណាចថ្មីថ្មីនេះទៀតជប៉ុនបានជួយកូជូបោជាគ្រឿងបរិក្ខារគ្រប់គ្រងដំណើរការបោះឆ្នោតគិតជាប្រាក់ក៏ជិត10លានដុល្លារបាទ7លានជាងបាទថ្មីថ្មីនេះខាងសហភាពអឺរ៉ុបក៏បានបញ្ចប់បេសកកម្មស្វែងរកការពិតអំពីអំពើប្រឆាំងលទ្ធិប្រជាធិបតេយ្យធ្វើឡើងដោយរបបផ្ដាច់ការរបស់សម្ដេចអគ្គសេនាបតីដេជោដេជានហ៊ុនខ្វាងក្នុងការទុបស្កាត់និងឲ្យគណៈបកប្រឆាំងពិតប្រាកដអាចចូលរួមការបោះឆ្នោតលើកនេះបានគណៈប្រតិភូអឺរ៉ុបបានមកស៊ើបអង្កេតតាំងពីថ្ងៃទី5កក្កដារហូតដល់ថ្ងៃទី16
mình tên hai mình chạm bạch màu lê lạc hào bảo vệ sao nên ra cùng ăn rạch chiếc vì rương rồi bảo đề lịch hàn nấu trong bình nít xa lời tại kế cơ bản phư chế đa dùng phía đa xạ xù mình trây cái đây đẩm nang dùng cung xí vơ cái đây nên giả má chức ngay ai kể chân thì chả nụ cái đấy đồng đây ở bàn dô căn tài chứ ba ông tí sở thang là cá nấu sọc máy đẹp con nâng xích mânu nâng xích phô lạc căm trong tả rời bắt này cả chỗ ruông căn tài khăn khá rồi bỏ ở rốc chứ ngôi nâng phát tế Campuchia cả nào ông căm một vị trí à nụ cổ quấn chmua à vây vây đừng ơ lưu lên ta ở vụt nụ và mưa tớ và hai chìa mình miên cả dòng rạch chật đỏ hốt การช่วยอนุเคราะห์เรื่องปนดานิเตะโปรปูอควาวานจำนายประกาศหนึ่งเปรวิเลียอย่างชราลทำไมโยกเจ็ดคณะปฏิภูปีซาเทียบอรบมวยนี่มาเคยการเป็ดปนหายซาเทียบอรบเราตายเหม็นดักสนกรรมหรือปัวอย่างไรแต่การอำนาจเราหนุนปิงเตี้ยก็บานสกได้ท่าการบรรดาตุนระบบปูเวียโครงการบ่มป้อนสกเลสกสบายดาวบรรดาปฏิปูนุบานพอลเชียววิจิเนียนเมนเจ้าข้าวสหรัฐอเมริกวิ่งยังไอปึงเตะบานดาริเตเฮลนี่เกณฑ์เราประกันจุ่มโหถ้าการบอชนาทง่ายมาไปประมูลกากระดาหนึ่งมินสไรต์ลำเต้าหรือจะติดทอตีบ้ามินดอฮเลงกกรรมสุขาตีมันตีคุมแข็งเราตะแปงพล้องมันปราชีวิตขณะปะสงกรชีดอ่อยรอเราวิ่งหายตรับมาโจลขน้องจะรันในกาบอชนาหรือนี่หายก็มันอนุญาตเอามันเตรดักนำปะนี้จำนวนมาโดยดับรมใบเนี้ยโจลร่วมกาบอชนาหรือนี่เสนุมาคลายตาประการรัฐพอลรุ่ยอักวางบานเพื่อนยอดรัฐมนตรีมวยอนาติดแล้วก็ปรากฏជាអញ្ចឹងហើយស្រាប់តែសហរដ្ឋអាមេរិកទទួលស្គាល់រដ្ឋាភិបាលចុងក្រោយរបស់វាដូចជាមិនមានអ្វីកើតឡើងនោះបាទអញ្ចឹងមែនយើងត្រូវតែតវ៉ាធំធំតម្រងបាទព្រោះតែអង្គផ្ដាច់ការបំពេញច្បាប់សព្វថ្ងៃនេះវាក៏គ្រប់គ្រាន់ទៅហើយក្នុងការបង្ហាញថាបរិសុទ្ធនៃទូលឈ្មោះអាចុងក្រោយខ្វាងជាមនុស្សជាជនសង្កត់សង្កេតគេចាំបាច់ត្រូវតែកំចាត់វាចោលអ្វីៗដែលហ៊ុនសែនបានធ្វើជាពិសេសចាប់ពីខែកញ្ញាឆ្នាំ2020រហូតមកនេះគួរតែគ្រប់គ្រាន់ល្មមនៅបើកភ្នែកខ្មែរគ្រប់រូបថាការបោះឆ្នោតថ្ងៃ29កក្កដាវាគ្មាននៃអ្វីទៅតែសោះយើងមិនត្រឹមតែនាំគ្នាធ្វើពហិការប៉ុណ្ណោះទេតែគួរតែក្រោកឡើងបះបោរធ្វើបដិវត្តមិនថាពណ៌ស្អីទេដើម្បីផ្ដួលរំលំរបបចម្រៃរបស់វាតែម្ដងទៅការបោះឆ្នោតគឺជាការបង្ហាញអំពីទឹកចិត្តប្រជាធិបតេយ្យយកមតិរិះជាធំទឹកមានហើយតែការបោះឆ្នោតបែបលេងបៃលុកបៃលោសប្ដាហ៍នេះវាគ្មានត្រង់ណាដែលអាចចាត់ទុកថាជាផ្នែកមួយនៃការត្រួតត្រងលទ្ធិប្រជាធិបតេយ្យនោះទេបាទត្រួតត្រងជនប្រកាអានឹងមែនពីព្រោះការបោះឆ្នោតលើនេះលទ្ធផលគឺបន្តអនុម័តឲ្យមនុស្សចម្រៃឈ្មោះហ៊ុនសែននេះឯងមានអ្នកខ្លះបានចេញមកនិយាយថាការធ្វើពិធីការកបោះឆ្នោតនេះខុសហើយព្រោះជាការប្រឆាំងនឹងលទ្ធិប្រជាធិបតេយ្យស្វ័យបើយើងដឹងទៅអស់គ្នាទៅហើយថាខ្វាងវាជាងាយរងាប្រេះផ្ដាសសម្លុតគំរាមអ្នកណាដែលមិនទៅបោះឆ្នោតវាចាប់ដាក់គុកនៃគណៈបកប្រឆាំងដែលខ្វាងអាចឈ្នះគណៈបកសង្គ្រោះជាតិរបស់វាបានវារំលាយគណៈបកប្រឆាំងធំខ្លាំងតែមួយរបស់ខ្មែរគេថាបើមិនស្រឡាញ់បកទេវតាលើជើងក៏មិនអីទេតែក៏គួរតែទៅបោះឲ្យគណៈបកដទៃទៀតដល់ទៅ18 19បកនោះបានទេតាគឺថាខ្មែរត្រូវតែទៅបោះឆ្នោតប្រុសវាជាផ្នែកមួយនៃលទ្ធិប្រជាធិបតេយ្យបាទរឿងនេះខ្ញុំនិយាយច្រើនដងហើយថាសម្រាប់ការបោះឆ្នោតឆ្នាំនេះត្រូវឈិនឆៃមួយក្តារគឺមិនត្រឹមតែមិនទៅចូលរួមការបោះឆ្នោតប៉ុណ្ណោះទេតែត្រូវក្រោកឡើងប្រឆាំងនឹងការបោះឆ្នោតខ្លាំងៗបន្លំខុសជាត្រូវនេះទៀតផង
จะนั่งท่าใส่กองนี่นะกู้ยกมาบ่มแปะกอให้ก็เป็นตายกาบายืนเคยหาใส่กองนี่นุ่งเวเติมหนึ่งใจปีหลอกเราก็กุกตายืนยกมาแปะมันคลายเลี้ยกอสับเตลไอเชื่อมันทาเนนาคอเนนาเตาหนุ่มเสียงออกนี้เหม็นเซตของการเป็นใจหมดแตะหลอกรุ่นเก๋เหม็นเตาชุดออกนี้พร้อมแม่แม่เหม็นกลุ่มนึกเหม็นโดยขี้เงินหลายมนุษย์น้องประเทศใดกาจราจรสงเกลธาครุ่นเตาเนนาดันเหม็นเหม็นกลุ่มนึกโดยครุ่นคือข้อคือเชี่ยสับเตาหายบะเหม็นออกกาเก๋ก็หนึ่งวิประหากับสำหรับเราประเทศประเทศจะไปเป็นประกาศกิกรุปประเทศเนเธอร์แลนด์ว่าบรรลุนิยมดาวตามสถาบันชุกมาปีพบโลกเพื่อจานจานโยธาคณะปะซีพีพีดาวใบเจงมาปีคณะปะดาวโฮจิมินห์บานองการ์ดนุชนามาควันรมบุญโดยสามสำนุคือคณะปะคอมมิวนิสต์อินโดนีเซียมิตรสถาบันชุกมาปีพบโลกเพื่อจานจานโยธาคณะปะซีพีพีสวยมากกลายมาดักนอมดักขมายเจียซึมเฮงซึมรินเนงหุ่นแซนแต่ก็ทัดเนากล้ามอมนายยุ่นตั้งปีแค่ในกรามาปันประบุนโดยเจ้าประบุนมาป่านนี้เรียนยุ่นเนาปีเลิมใบกระบาลแล้วก็คลายอมนายยุ่นการเปียพอลประยาเอายุ่นมารอโฮดาวสับไทยในนั้นมันเชื่อเรื่องนี้ในลูกขวัญโกฟลังมันโปร่งสวยโดกาเป็นว่าสมสนับอักว้างเวทตัวสารเพียเต้ก่อนดันมาหายค่ะเมียนยุ่นเราเริ่มไม่กล้าเวียเมียนน่ะให้ไปเลิกกล้ามาช่องช่องมีเยอะเลยครับเพราะใครจะมาดีใจกันตั้งแต่มาบัดตั้งแต่กันมาอยู่ใจเกตังอันนี้เอาไปที่ชุดไปก่อนนะกองทัพเวียดนามไม่เชื่อมไปที่เชียงดับเบิ้ลเนี่ยเชื่อมายองเวียดนามยุ่นมันยกกมายกได้ขมาเมียนอาชกานะหินเต่าดังดามยกมาวิ่งดาวิเต้เมื่อเราไม่จะมาบัดบังตัวได้ที่แต่คือไม่กับนักเราไม่ที่มาไต่จังตาหนึ่งเมียนขมาหน้ากำโตรคณะปะซีพีพีเลขมาเพย์ลงกาบอสนาวเลิกนี้ดาวิเต้ประกอบนะเราเมียนบ่าเมียนจานเราเมียนจานขมาจานเนี่ยมันทานเอาขนมประเทศได้คลายอำนาจหรือว่าปูเวียได้โดยเฉพาะแต่บอชนาทกับโรเวียแล้วข้างคราวประเทศว่าเราสกปรกนั่งกอดกราบเราอ่ำเล็กกว่ามีนให้เราออสเตรเลียบางอีเย่ด้วยว่าแคนาดากับมีนปูซีพีพีบ้านนี้ก็มีนปูขมายเจ้าสกแต่ตัวเราเอาอังกฤษกีเราคิดท่าที่พีพีต้องรอป่ะต้องอยู่สู้ป่ะเนี่ยเนี่ยตกไม้ประชาชนตกไม้แต่อ๋อเขียนชื่อเชียร์ตั้งแต่ในประเทศอังกฤษสมเอาบางปอนด์แต่หนึ่งตกไม้แต่อ๋อเอารวมเนี้ยเติมบอกชนะเรางานไทยกับม้วนค่ากับฟอลลังเออครบกับเนี่ยผู้เชี่ยวชาญตามกลุ่มลึกช่องได้คณะปะประชาชนสอบสายนั้นรถาปิบาที่เธอการอ่อนนะจะแต่เชื่อเลื่อนหรือเชื่อมสองบองโอมสัญญาตาโยสรตามช่องเต๋บอกเอาเล็กมาไพ่สองอักคนแล้วมันจำได้จำที่ชนคล้ายรวมแล้วเต๋อเลยอะไรนั้นยังส่งเยี่ยมเยี่ยมส่งบอมโอนยังรวมเราติดมาแต่ก็ส่งเจอมองเห็นว่าชาวต่างที่เอาสนับสนุนจนเยอะนั้นเลยมาให้ดับไปช่วยเอาอย่างนี้กันร้านประเทศชาติพงศ์นี้กันร้านรวมทั้งหมดที่เราทำนี้กันร้านทางนั้นส่งสวัสดิ์เพียงความมาซอกช่วยเอาเมียนตะไคร่กับต่างประเทศรวมเรื่องแต่รวมเรื่องทั้งหมดเราส่งเอาคนตอนอ่อนก็มาสนอตัดที่จนเลยกับไทยนั่นไงอะไรสมองคุณมาเชื่อมบางครั้งยกสุดใดเนี่ยต่างใบนี้ปีตุ่มปัว Facebook เฟ
คยมีประวัติกรรมกระเอากรุกกุ๊กปีเนี่ยเตสจอเฟซบุ๊กสิจราเนี่ยกระเอาปีเนี่ยตั้งใบนี้ให้ก็มีลานบัสมวยว่าออโตบิสมวยดักมนุษย์ปีนั้นกี่นำเสียเต่าปารีหรือเต่านาเนี่ยนำใบกำโตรขนาดปะซีพีพีว่าปูอันนี้สัตว์รถจอดรถขัดดังเบธาเนาสกมายนึงเรียวินเนห์เฮาอย่างนั้นกี่มือเคยตายพอประยาวตะกี้บ้านตะพนอบะยังก็มันโยกได้ถ้าขมายฝักไงมันจะเชียร์อีกจังยังมันโยกสมเลยมาจับสายเต้ตามเมียนมาหนักน้องเฟซบุ๊กหนึ่งเคยกี่เจกันเนี่ยหายยังใบใหญ่เนี่ยหายเลยจำจุดเรียบร้อยตาวิจิตรสุดเลยพี่ประวัติกี่ได้ที่จองกันกันนั้นก็เอาที่กันเต้ายังมันโยนสลับก็จะเรื่องระบายเยิ้งบ้างโอ้เมียนจันทร์นะมาตกมาน้องเมียนจังหวัดซองมาเนาะไม่เกี่ยวซองเมียนหรือซองโพนะเจเกเจไอสบายมาด้วยที่ชาวบ้านบ้านจุบเรียบหายปีทางเลิศนี่คือเจียเสร็จสลายเพียบระบายเกี่ยวกับการเป็นเจนมาแตะช่ำมันโยสรอบตายก็มันตัวริกวนเอาไว้เกย์จานานาพอมาเต้เมนมนุษย์ดาวเฮาคุณไอทาจิตขมายแต่เมื่อจองจรมอกคุณไอก็มันคืนพองรั่วบามันก็ฮอตเต้ก็สนทรุปนะกูอ้อยส่องเวกเป็นหน้าบ้านกูอ้อยส่องเวกเป็นหน้าบ้านเรื่องวัชนาเหล่านี้ตายยังคิดอย่างไรเม็ดเข้มเนี่ยคือโรคทักจันทีโรบันปราบธาตัวคิดไอ้ฮอตเลยไงที่มาไปประมวลการกระดาหยบนึงก็ดังรัฐพอบัตรหายค่ะเราหุ่นสายหนึ่งเจียนในยุครัฐมนตรีมวยอนาตีรัฐนาปะทีพีพีหนึ่งชนะบานหนึ่งใต้เจียงมาร้อยก็ไอ้หนุ่มลายน่าตรองจำนวนก็ไอ้นี่คือขยมได้เลยที่เนี่ยบรรทายมายืงจูเจ็ดกาตัวตีกลางหน้าแบบแต่เลงใจขบูนฮาราสไอออดาเลยคุณปีสตราทางฮาราสาเวียบัตเวียวินเนียตั้งแต่ปีบันเตียงลงเวกใบในชนะมาปันพรำร้อยเก้าสิบปีคือบูนร้อยมาไพ่ตรงมวยชนะมาหายฮาวสมบัติฮาวสมบีได้เราใส่สาวได้เราคำเรียนโสดสายเชี่ยวเรื่องฮาราสาจิตรันเนี่ยก็สลับวินิอ้อกราวมระบอบขมายกระหอมปลปดไอ้แล้วกี่ปรับชมท่าโยงตามฮาวซิมไอ้นานุสวิงบันทีตุกบุญมันสมหายถ้าใจองซาระบาเดริชานขวางคือใจปีปัมใบชายปัมใบชนะปีปันดับปัมใบดาวหนึ่งหมอกดาวคำนี้แต่บาเนวกาลาติสานุนาคาลาปาริชาดาวสมสมเวียตอนนี้เวียนเอาแต่มันตรงวับเดียดกีธาเอาจำดาวไงดับปรมเบยคายปรมเบยช่างปีปันดับปรมเบยไงน้องเวียกันน้องประกาศดักซอหรือก็หลับมาถึงเฮียงคลุนอย่างกูเอาอันเอาจะทำเนี่ยสกสีมปวดสีมกับปีบาดสีมใบกรีสีไอกรีมกินน้ำเนียเชื่อว่าเชื่อฮาวบอร์เตตัวเองชื่อฮาวภูเมียเมนเยฮาวไรภูเมียนั่นแหละแต่เมียนชั่วฮาวกราวทาฮาวอีทีว่ากระตุกกลุ่นตกติดระบายทาเตี๋ยฉับฉับแล้วนะอาเด็ดนายกรัฐมนตรีทักษิณหนึ่งยิ่งรักเชื่อสิทธิบุญพลเพราะกระเตทาน้องมือจีดนี่เนี่ยถึงปีหนึ่งออดใดเนาไอ้แล้วนี่ปีเนี่ยบองโปนก่อนโตลจองลาปีโปรเตสเต้าเอมิราอาหรับรวมปีดูไบเต้าฮ่องกงปีฮ่องกงเต้ากรุงลงปีกรุงลงเต้าวอชิงตันเต้าลาสเวกัสเต้าอเมริกาใช้การบินไงเวิลด์คัพบาลตัดโนมูสกูก็เคยบองโปนแฟทไทยกับปีถึงปีเต้าอังกุยเตะได้ไอกรมบาลตัดบรังดาวตัดเนี่ยกรองโครอาจีไอ้ดาวไอเจสัญญาประธาตุ้มเย่ระบายเยอีซีดาวสลับตาไอกาปีแข่งกันงานทำตัวใหม่นึงเวียมันชดชับโดยดาวเกนนำเสียเชื่อนุคือเนี่ยดาวตะโจร่วมแต่ได้หนึ่งทอดรูปเราไอสตาร์ท
รูชนีกีประเทศรัสเซียกับอิสราเอลดับพรำกับดานังมันเป็นหน้าคราวปีประองค์จ้ากุบลรัฐสำได้เรียมรบสได้เสียมองปัจจุบันมาจิแปอุบลรัฐนี้สลับเท้าประเวดาได้เสียมประเวียมที่ประบุนตรองกัดเกลมาดองต่อหายตัวห้ามมันเอาอยู่ประเดี๋ยวในกังก็มันโปร่งสุดดับมันโปรดมีประเภทว่าจะเอาถ้ามันจะสับไรเอานี่ครอบจับบังคมโยกอดีตนายกรัฐมนตรีอภิสิทธิ์มาร่วมดำเนินในขณะนี้ก็การมีโปรดมีมันดังจะเป็นหรือเฟกเต้ถ้าร้องกำปองลองสนายโลกอดีตนายกรัฐมนตรีทักษิณดาลอายุจาเจียงเปรอองมวยวาซาวีทักษิณอายุ68น้ำประชาสัตย์อุบลรัฐประชน60ต่ำปีวาซาตะหายตายไปครวนประเภทคิคุกคิเรเนโดยคณีจุมต้องเราจุมปนในแจ้งจังกิตาบามิงเรียนปัญหาเรื่องสดใสภาษาเต้ก็ชุบมาจีตร้องเหมือนครุบเปลี่ยนเหนียสาลายบ้านรับมาเรื่องบอชนาวด์หนึ่งชีวิตเราจงไรรบว่าอาเดริชานควางไปเรารู้นี่บ้านงอบชับชับหนึ่งจับตุกทาเชียสำนางรบวิ่งละเพื่อเจียมจ้าชวาเชียหนึ่งปุ่นยุบเบลีร์ร้ออาเวียบันเต็กนำไปอาเวียบานตะตัวกาชื่อจกจับปีอำเภอชูชีตดาเวียบานประพฤติตะเลอเมดากัมพูชีบาสบัตธรรมชีตเรื่องกรรมเรื่องพอลเมนเมนอาประหีพรุนี่เราแต่นู้ตัวตัวพอลกรรมหรือกรรมวิบากระบวิ้งมวยหรือเยสันมุนหนึ่งเต่าบรรทออตัวตัววิบากกรรมนู้ทานร้อนรับอาตังไข่ลูกอลุกเนียนสติเมตรีชั่มเจตบรรทอกายลุมอเป็นจีเรียมสมาชิกบริองโกรบอยเยอะแอปชอบโชว์เด้เรานั่งส่งเจนโจเมอร์อย่างเจตกายเต้นในนาคอมาปรับอากาศกระโดดชั่วโมงเป็นท่านชั่วโมงหรือก่อสร้างสู้ไปเรื่องชั่วโมงแบบบัตเตอร์ไว้ยังย่อมกระเท้าแต่ต่อเชนเป็นท่านโจติดตามเรื่องมาคืนทำเงินบองพูนชาวเหนือครุฑตุ้ยสลบรู้ไหมเรียงก็เมียนสมาชิกมันไปเจียงเหมือนปันเนี่ยที่นี่ประธานชั่วโมงมาจากหุ้นในมือในมือเมียนปีเนี่ยอย่างเฮาอีกนะมาเมียนมาเนี่ยกับเมียนเป็นตาเพียร้านประเดี๋ยวก่อนมาผู้สวามิภริยาเมียนหุ้นคลาสระตังตะปีอปกเมย์มาได้เมย์รอโฮดอลโกนดอลเจ้าก็เมียนปีร้านเอ็ดอัปมาชั่วโมงหุ้นแต่บองกลุ่มหายเลยจำนวนหมวยปันไปโดยดอลลาร์เนื้อมีนระโหดดอลบุญโรยสายสับประมปีหุ่นแล้วเนี่ยแต่บันบังหมวยปันดอลลาร์หายแล้วความไปโดยดอลลาร์ทิพย์มีนจราหน้าบ่าเป็นไตเกียงปีโรยเนี่ยโอเคย้อมส้มอัมพีวนิวดอลลาร์เนี่ยเนี่ยแต่บันบังกลุ่มหมวยปันไปโดยดอลลาร์หายสมเมตตาช่วยอบธรรมกลุ่มโรงบาลเยอะมวยชั้นมาร้อยดอลลาร์ของเจ้าได้ก็จับตุกทาไปตุยสุดด้านมามือค้าก็ประมาณ8ดอลลาร์30เซนต์แต่ปะเนาะมาเก็บจิตง่ายก็มือง่ายมาไปผมปีเซนอย่างนี้ประชากลุ่มโรงบริยองโกรบาลเยอะได้ลงในเนียงบานโจรวมมาโจรวมมาหายพัฒนาจังดาตมุกติดยังชบแกงเมาอยู่ชนะมาแล้วเป็นนี้กราวปีสวัยโรคประสำหรับฝืนพลองเมโดยที่ยำเก่าๆเมามาคายสลาหายนี้ยังนาตรกาไปใจทำไมจุลเรื่องจักรยนต์บางยังมาบูลโดเซอร์หายนึงแบ็คโฮดาวขนาดนี้โคตรมาคุยค่าเด็กสเต็กเรากันดาวเวียวนะแต่อาจจุดๆยกมาปราบรางบันอะไรสักไงนี่เวียโคยตกเจ้ากันดาวไงกันดาวเพียงมาตุกอยู่ๆเต้าอาจหนึ่งโคยกันไรเซ็งๆเตี้ยได้เจียเต้าสู้เจียพลาสติกบางยมมันจำเลยโยเรื่องจ้ามาหนีเย่เราคงปีนี้ปีนู้นเถอะเห็นการก็หลุมมามัดไปเพราะว่า
มีการประพฤติปฏิบัติดาวมันกับใบนั้นจราบเรื่องนะยังปลาเครื่องจักรยนต์นี่ก็ข้อวิธีข้อโกลดาวมันดาวโคตรธาตุบะใบเห็นไหมจำคิดทายังตุกเรื่องอักขระแบบนั้นเจ้าเมรินทำใบกับไม้เรื่องระดับนั้นกับการหลังจีดมาเราจะยกแบกโฮมาตุจลตุบกตุโอกลเชื่อใจนั่งเวียอัตราเรื่องมาเรื่องจีกันละจีกับจีเต้าอาจเรื่องรุ่งจรานสมยศรุ่งจรานเอาลูกนี่เนี่ยมันจะสตาร์ทจะตีกระปรับอ่านมันนี่จะมันชุมเรียธาโยงตามฮาวซีนคือฮาวนาก็มันดังได้เนี่ยกี่ปรับเอาอาควางแบบเราทายองศาว่าเวียนใส่ผมใบใส่ผมใบสามปีปันดับผมใบชับชับขังบุกนี่หายมาใต้บ่าไงผมใบใส่ผมใบสามดับผมใบนึงเวียนมันพร้อมตายฮาวเต้คือเราทายดับผมใบใส่ผมใบสามดับผมใบวิชบ้าเสียหนึ่งดักจะใส่คู่ว่าสโตรกใส่ตะจิมลุกกอลเชอร์ดาวตนาหมอกน้าเลยบานบาดซมจุมเรียพองได้ท่าเราทนายดับลมใบคายลมใบสามปีปันดับลมใบนี้เราไอกรองชาลัดรัฐนอร์ทโรไลน่ากรองหุ่นบรายองโกอิงหรือว่าเยื่อร่วมจมวยหนึ่งโลกพระจันทร์ที่อาจารย์ฮางดราก้อนคอร์ดหนึ่งจอมชุนเรตรีสมอลซอมุยดำใบเรียงเกียร์ประช่วยดาวการสร้างซองวัดนุ่มหลังไม่ใช่จอมช่วยลูกในเงี้ยดาวมีลักษณะเพียงไอเต่าบ้านตัวชูรุ่มตัวตัวเตียนอาหารให้รำเชียงมาเมียนดนตรีนั่นเองจะธรรมดาเราฮางดราก้อนคอร์ดหรือแวงเนียว่าแวงเนียเราชาร์ล็อตหนึ่งอาศัยฐานเราเริ่มนอลนอกไทยรันกรองชาลอตไปบ้านไทยนี่สมตัวเนี่ยจ๊อกจุกหายจำจุกในเตี้ยบาทไทยกราวจำหนึ่งจุ่มรีบต่อสเตี้ยนอเรื่องระดาระดานที่เรื่องบอชนาทเรื่องสกไม้อายนึงเรียนเรื่องสกดตรีจิตรักหายนึงเจ็บใจเรื่องแต่ทัวอย่างนั้นเอาเมมัวเอาการจองจำรอยเยอะมันอ้อมยังอัดฟรีเต้ยังจะจำบ้านได้ยังเย็บบ้านแต่บัดเต็กเราเมียนจานจะน้อยเตี้ยวิธีแต่ทัวเอากูขบาร์เยอะจำเอาไว้ไว้บ้านอ้อแต่ยังเย็นนี่คือคุณเชียวอัดจำไอ้ซ้อบ้าง